পুসিরে উত্তর পূবত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর গুয়াহাটী হয়ে শিলংত উপস্থিত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ শিলংত মেঘালয়ের রাইফলসর অপারেশন সেন্টার মুক্তি করেছে নিশাটো শিলংতে কটাব অমিত শাহে আর কাইলৈ তেজপুরলৈ যাব কেন্দ্রীয় গৃহমন্ত্রীগী গৃহমন্ত্রী অমিত শাহে দর্শন করবে মহাভৈরব মন্দির তেজপুরের এস এস বি প্রশিক্ষণ শিবিরলৈও যাব গৃহমন্ত্রীগী ঠেলামৰাত বাথ মহাসভার অধিবেশনতো ভাগ লব শনিবারে গুয়াহাটীত ব্রহ্মপুত্র পাৰৰ উদ্যান মুক্তি করব অমিত শাহে নগাঁওর লক্ষীনগর নারীদেহ ব্যবসায়ী চক্র উৎখাত করা হয়েছে আর আরক্ষীর জালত পড়েছে তিনি যুবতী সহ পাঁচজন লোক লক্ষীনগর এটি ভাড়াঘর চলি আছে এই কুকাণ্ড এগারী মহিলার নেতৃত্বতেই দেহ ব্যবসায় চলি থাকার অভিযোগ উত্থাপন হয়েছে আরক্ষী অহার উমান পায় পলায়ন করলে মহিলাগিয়ে রাইজর অভিযোগের ভিত্তিতে আরক্ষী সেই অভিযান চলাইছিল এই অভিযানত ইতিমধ্যে কেবাগৰাকীও যুবতী লগতে যুবকক করাত্ত করবলে সক্ষম হয়েছে ভাড়াঘরত চলি আছিল এই কুকাণ্ড এগারী মহিলার নেতৃত্বতে দেহ ব্যবসায় চলি থাকার অভিযোগ রাইজর অভিযোগ পয়ার পিছতে আরক্ষী তাত অভিযান চলাইছিল সময়খিনিতে আন এটা বাণিজ্যিক বিরতির ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम hey! पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण भला राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण भला राम सिया राम सिया राम हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण भला राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण भला राम सिया राम सिया जिसके लिए मन में गंगा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में
हर क्षण में राम, हर तन में हर मन में कण कण में राम, पल पल में हर क्षण में राम, हर तन में हर मन में कण कण में राम, पल पल में युग युग में हर क्षण में পুত্ৰ সন্মুখতে মৃত্যু খাবটিলে পিতৃয়ে বিদ্যুৎস্পৃষ্ট হৈ জল জীৱন মিছন আঁচনিৰ শ্ৰমিকৰ মৃত্যু দক্ষিণ হালমৰা মান্তছৰ জিলাৰ খাৰুৱা বান্ধা গাঁওখনৰ নিৰ্মীয়মান জল জীৱন আঁচনিত ঘটিলে ডাঙৰ অঘটন মৃত শ্ৰমিকজন গোৱালপাৰাৰ কাবাইতাৰীৰ কবিৰ হুছেইন আঁচনিৰ চৌহদত থকা ট্ৰান্সফৰ্মাৰত লাগি মৃত্যু ঘটিল শ্ৰমিকজনৰ একেলগে কাম কৰিবলৈ আহিছিল দুই পিতা পুত্ৰ আৰু সেই তেনেতেই ঘটিল অঘটন শক্তি বিভাগ আৰু ঠিকাদাৰৰ গাফিলতিত ঘটনা সংঘটিত হোৱাৰ অভিযোগ আনিছে স্থানীয় লোকসকল আৰু এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অঞ্চলটোত পুত্ৰ সন্মুখতে মৃত্যু খাবটিলে পিতৃয়ে মানকাচৰৰ জল জীৱন মিছন আঁচনিত এই অঘটন বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু ঘটিছে শ্ৰমিকগৰাকীৰ পিতা পুত্ৰ দুয়ো কাম কৰিবলৈ আহিছিলে আৰু তাত থকা যিসকল দায়িত্ব যিসকল আছিলে তেওঁলোকৰ অসাৱধানতাৰ ফলতেই এইধৰণৰ ঘটনা এটা ঘটি যোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে পুত্ৰৰ সন্মুখতে মৃত্যু খাবটিলে পিতৃয়ে আৰু ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ